ซ็คไปเลยเลยกะ พอจะ บ่ต้องเซ็คละ ม่วนเล่นลูกศิษย์ลูกหา มีความกตัญญู จะได้เลี้ยงครูผู้อุปการะ ปัตตุปัจจัยเตรียมไว้สัพพะ ตึงโปรจนะโตตะกะเลี้ยงยาย จะเลี้ยงครูซอหื้อยกยอเจ้าเจ้า ครูแก่ ครูเฒ่า ครูเก๊า ครูป๋าย ครูศิลปิน ครูญิง ครูจาย บางพ่องก็ต๋าย เจิญมายายแวดล้อม สัพพะของกิ๋น เครื่องไตยตาน ของกิ๋นลำๆ เอามาตำถวาย นาเจ้าละมันมีสัพพะ มีตึงสัพเพ มีตึงลูกเกด มีข้าวต้มข้าวหนมมา วันนี้ลูกศิษย์จะยอยง เอาละมายงตวยกั๋นพร่ำพร้อม มีตึงของกิ๋นของตาน พร้อมบริวารตึงมุกหาดอกซ้อมมา ลูกศิษย์มีความนอบน้อม วันนี้จะขอพร้อม เลี้ยง เลี้ยงครูอาจ๋ารย์เป๋นเก๊า ครูแป้ ครูเฒ่า ครูเก๊า ครูป๋าย ครูศิลปิน ครูญิง ครูจาย ขอดาถวายเอามายายตี้นี้ ขอมันดี ตึงเสียงซอเสียงปี่ นี้แหละเนาะ จะปาน เจิญครูเก๊า ครูป๋าย ครูต๋าย ครูยังเน่อ นะ เจ้าแสนต๋าดำมันจะตะคำมาต๋าห้อย เริ่มซอเริ่มจ้อยมา 700 กว่าปี๋ วันนี้ซ้ำเป๋นวันดี ขอบารมีมาปกคลุมห่มได้ ยกมือยอหัวหมู่นั้นหนอ พร้อมตึงดมไก่ นี้แหละเนาะ น้องบ่ใส่ กำมือ 10 นิ้ว ไก่คิ้วเกศา ละอะหังวันตา ครูบาต๋นเก๊า ตึงบอกว่าครูแก่ครูเฒ่า สีทวนพ่อเจ้ามาผ่อเฝ้าฮักษา น้อมไหว้จะขออัญเจิญละครูปี้ครูซอ ละได้ยกได้ยอมาตั้งแต่เจ๊า หื้อมากิ๋นป๋า หื้อมากิ๋นข้าว ลูกหลานต้านเต้าเขาจะเอามาจู มีตึงผลหมากรากไม้ มีตึงต้มไก่ และมีตึงหัวหมู วันนี้จะได้เชิดได้ชู ขอป้อเอ็นดู ขอครูบาเจ้าเจ้า ครูปี้ครูซอจะยกยอจริงๆ ครูจายครูญิงตี้ได้ต๋ายเป๋นผี เน่อเจ้าว่า ลงมาเสวยเจ๊าเจ๊า ตึงน้ำตึงข้าวมีมากมายนักหนา ธูปเตียนละดอกไม้บุปผา พร้อมตึงละผลาลูกไม้ ก็มีตังกล้วยเป๋นหวี สุกงามดีจะเอาอย่างใดก็ได้ น้ำบ่าเป้าสะอาดเตรียมไว้ พร้อมตึงขนมไข่ นมปัง เหล้าสุรา พร้อมตึงข้าวน้ำ ได้เกียมดังหื้อมากิ๋นมาฉันนะ ข อตังกับครูบาอาจ๋ารย์ มาฮับว่าทานตึงครูใหญ่ครูน้อย ขอหื้อมันดี มีแผ่วน้ำส้มป่อย นี่แหละในน้ำเผิ้งหวานใจ๋ มันยังมาหยดย้อย สาธุ ผู้เฒ่าผู้ไปผู้ต๋ายผู้ยัง ขอผู้สิ่งผู้สมหน่อย จิตวิญญาณสิ่งสถิตอยู่ในสมาธิมาบริโภคเน้อ นอนในวันนี้มีงานฉลองครูยิ่งใหญ่ ต้องเอาใจ๋ใส่มาเป๋นเส้นเป๋นสาย ตึงบ่ว่าผู้ยัง ตึงบ่ว่าผู้ต๋าย ผู้เก่าผู้ปาย ขะใจ๋มาครบถ้วน ขอหื้อลงมา ลูกศิษย์ลูกหาจะได้ม่วน นี่แหละในต้มไก่ละเอามาย้ายล้วนล้วน มาเด้อครูเด้อ สา เจิญตึงครูเก่า เจิญตึงครูปาย เจิญตึงครูต๋าย วิญญาณหายล่วงลับ ของกิ๋นมีหลาย ขอต้านได้มาฮับ หื้อได้สดับฮับไปล่วงลาย น้อมเกล้าลูกศิษย์ลูกหา มีความกตัญญู จะเลี้ยงครูผู้อุปการะ อดีตปางหลังได้เกยทำเกยเยียะ จะต้องเปิ้งปะอนังกันครูซอ วันนี้วันดียิ่งแล้ว เฮาตึงจะเก้าขอ 10 ข้อ จะยกยอยุงเอาครูเก้าครูซอ ครูปู่ครูหมอมายุงยอล่วงแล้ว เพราะว่าวันนี้ซ้ำเป๋นวันดี จะทำพิธีเลี้ยงครูใหญ่หลวง น้อมเกล้า 10 นิ้วจะขอกราบ ตึงบ่ว่าครูปาย ตึงบ่ว่าครูเก่า ละครูแก่ครูเฒ่า ลูกเต้าจะไหว้สา อัญเจิญเตวบุตรเตวดา องค์เทพเทวาละนำมาเข้าบังนา ตึงบ่หื้อใผมารบกวน องค์พิฆเนศวรตี้เหมือนห่วงยาง จริง อะไรเนาะ ตึงบ่ว่าครูซอป้อสีทวน สอนน้อยสอนซอสอนจ้อยมาเมินนานหลายปี๋ วันนี้ซ้ำเป๋นวันดี จะทำพิธีเจิญครูว่าอั้น บัดเดี่ยวตั๋วป้อได้ดับจิตต๋าย วิญญาณลับหายไปเมินเจ๋น เถิงเวลาจะเลี้ยงครูแล้วนั้น ขอเจิญตั๋วต้านลง เพราะว่าป้อเต็มแก้วก็กะดี ป้อที่นั่นแก้วกะดี ป้อเฉลิมชัยชมพูกะดี ตึงบ่ว่าครูซอ ตึงบ่ว่าครูปี้ เรื่องครูวันนี้ตึงบ่มีปัญหา ขอเจิญทุกผู้ทุกดวงวิญญาณ ขอหื้อลงมาสิงสถิตฮอดได้ หื้อมากิ๋นข้าว หื้อมากิ๋นป๋า อาหารโภชนา ผลหมากหลากไม้ จิม อะไรเนาะ ครูบาอาจ๋ารย์ก่อนต้านมาบ่ได้ แล้วจะขอยกมือไหว้ แล้วจะขอไปมือสา แม่นางธรณีนะเปิดประตูหื้อมา เทพเทวดานำเข้ามาบ้านนา ท่านอย่ามีอุปสรรค เรามาน้อมมานับมืออย่างแบบนั้นล่ะ หื้อปากั๋นฮอดจอมฮอดบ้าน มากิ๋นข ศลได้ฮับของกิ๋นแล้ว ขอหื้ออวยพรแก้วหื้อลูกศิษย์ลูกหา หื้อมีละสติ หื้อมีละปัญญา หื้อมีปัญญากึ๊ดซอกกึ๊ดปี๋ ขอหื้อมีก๋าน ขอหื้อมีงาน ขอหื้อสำราญเถิงเจ้าน้องเจ้าปี้ วันนี้ก็เถิงนั้นนี้ เฮามาทำพิธีโยม ขอหื้อมีก๋านมีงานเข้ามาไหลมาเทมาเน่อครูบาอาจ๋ารย์เน่อ หื้อได้ตุ๊กได้เยียะ มีจื้อมีเสียง หากว่าครูสอนละได้ฮับของ ขอหื้อมันผ่องแผ้ว หื้อมันอาจหาญ ขอหื้อมีงาน ขอหื้อมีก๋าน หื้อสุขสำราญ เถิงนายน้องเนาละวันนี้วันดี บ่หื้อมีศัตรู๋ จะได้เรียกครูย่อโยงเจ้าจุ๊ โอ้ และนัว บ่ว่าครูก่อนละ บ่ว่าครูเก่าว่าตึงละ บ่ว่าครูเฒ่าว่าตังหลาย บ่ว่าเจียงใหม่เจียงฮายลำปางแพร่ขยายมากมายหลายห้องนา ตึงบ่ว่าครูป้อสี่หมื่นไปล้านนา ครูป้ออุ่นเฮือนเดือดร้อน บ่ว่าครูบ้านละพระบาทจื้อกองละจันทร์ 13 หลัง ละจะเจื้อมาโดยมา ครูของแม่ปิ๋วตี้บ้านเด่น แม่แก้วเสียงดังแจ้วแจ้ว อันนี้ตึงดีนักหนา ได้สั่งได้สอนละป้อสีทวนเข้ามา เชิงละผัดดาบอย่างครูป้อจันทร์ ตุ้ยครูแม่คำคูณ นักกะมีนักหนา ครูป้อก้อนนักกาละจะปามาลุยลุย ครูบาอาจ๋ารย์เริ่มครั้งเก๊าเหียก่อน เฮาเป๋นละอ่อนเฮาก้อยท่องติดต๋ามมา วันนี้เป๋นวันดีวันงาม เจิญทุกท่านมาสถิตสิงสู่ บ่ว่าเจียงใหม่ เถิงบ่ว่าเจียงฮาย เถิงบ่ว่าครูใหญ่ เถิงบ่ว่าครูปู่ เรื่องครูวันนี้หื้อต้านได้สามฮู้ เถิงดังตี้อยู่ วิ ถ้าบ่ได้ไปพูด บ่ได้ไปเตือน บ่ได้กิ๋น บ่ได้บริโภค ก็มาด้วยกั๋นเป๋นกลุ่มเป๋นเงาเน่อ ลูกหลานต้านเต้าจะขอยกมือไหว้ แล้วเฮาเอาใจ๋ใส่ ถือเป๋นก๋านสืบสานนะ วันนี้เลี้ยงครัวมานาน ฝูงบริวารจะขอยกมือเนี่ย กำเดียวเฮาจะวาดวางโบ พวกเฮาเบาลงโจ๊ะเหียก่อน นี่ อันแลน้องนะ ก็